เฮาเข้ามาฮอดในร้านทีแรก น้องพนักงานเพิ่นก็สิมาต้อนรับ แล้วก็แนะนำเฮา ก่อนเฮาสิไปกินอย่างอื่น เฮาต้องมาเขียนบิลตรงนี้ก่อน ว่าเฮาสิกินแหนมเนืองจักแท่ง แล้วก็เขียนเบอร์โต๊ะใส่พร้อม แล้วก็เสียบไว้เหล็กแหลมๆ เวลาแหนมเนืองสุกเหลืองน่ากินแล้ว เพิ่นก็สิเอาไปส่งตามบัตรคิวที่เฮาเขียนไว้ล่ะพี่น้อง อันดับแรกเฮาก็สิมากินข้าวเกรียบปากหม้อนี่ล่ะพี่น้อง มักหลาย เล็งไว้แล้วตั้งแต่ก่อนบ่ทันได้มา เพิ่นสิเฮ็ดสดๆ ให้เฮากินแบบนี้เลยจ้า มักหลายบุฟเฟ่ต์ ว่าแต่เห็นเพิ่นรีวิว ปานใดว่ามันตื่นเต้นดี เฮาเข้ามาในนี่ เฮาสามารถกินได้ทุกอย่างเลย โดยเฮาบ่ต้องจ่ายเพิ่ม ปานใดก็เลยมัก เบิ่งไปแล้วก็เป็นภาพที่น่าฮัก เฮ็ดไปนำ กินไปนำ เหมือนกับเล่นขายของตอนสมัยเป็นเด็กน้อยเลย ป้าก็เลยขออนุญาตเพิ่นเก็บภาพถ่ายภาพแหน่เด้อ เพิ่นก็เลยบอกว่าได้เลยจ้า เจ้าเบิ่งมุมนี้ดูพี่น้อง เหมือนกับเล่นขายของ ข้อยว่าเป็นตาม่วนดี มีแต่เก็บภาพบรรยากาศ เดี๋ยวเฮาไปหาอิหยังกินก่อน อย่าลืมว่าเพิ่นให้เฮานั่ง 2 ชั่วโมงครึ่งจ้า อันแรกที่กินป้าเล็งไว้แล้ว เฮาสิเอาไปอย่างละหลายบ่ได้เด้พี่น้อง เพราะว่ากับข้าวหลาย สมกับอยากกินอยู่พี่น้อง ไปกินเบิ่งแซ่บๆ ในขณะที่ปานใดเลือกอาหารนี่ ผู้อื่นเพิ่นก็กินแปะสิอิ่มแล้วล่ะ ไปไสมาไสพี่น้อง บอกได้เลย คนที่เป็นครีเอเตอร์เพิ่นสิห่วงเก็บภาพมากกว่า เมื่อฮู้ว่าได้ภาพเพียงพอแล้ว เพิ่นก็จั่งสิไปกิน บ่ว่าแต่ปานใด บ่ว่าแต่ผู้ใดล่ะ เป็นคือกันบ่ กินบุฟเฟ่ต์ขาดบ่ได้ก็คือข้าวนี่เด้ ปานใดสิตักข้าวผัดไปฮองท้องนำซะก่อน มันจั่งสิบ่ปวดท้อง บุฟเฟ่ต์นี่เพิ่นสิบ่ค่อยเน้นน้ำเนาะพี่น้อง เพิ่นสิเน้นแต่ตอน ปานใดไปกินไสคือกัน มีแต่ตอน แล้วก็หยังกินเพิ่นสิบ่เทใส่เต็มหม้อเด้ เพิ่นสิค่อยเติมไปเรื่อยๆ เพราะว่าป้าก็มาแต่เช้าอยู่แหม ยังกินบ่เต็มหม้อจักอันเลย ที่เด็ดมาแล้ว แหนมเนือง กินไปนำ โซกันไปนำ กับข้าวเฮาสิเอามาหลายบ่ได้เด้พี่น้อง เพราะว่ามันเป็นบุฟเฟ่ต์ เอามาอย่างละเล็กละน้อย กินอิ่มแล้วก็อาศัยลุกดูๆ เอา ป้าสิพาไปเบิ่งโซนข้างนอก บ่ทันย่างไปเบิ่งอยู่มีหยังแหน่ โอ้ ขนมปัง แนวใส่เป็นตาฮักเนาะ อันนี้แม่นหยัง โอ้ หมูยอ หนึ่งหมูยอ เขาเจ้าเก่งเฮ็ดแหนมเนือง เฮ็ดหมูยอเนาะ อันนี้เป็นต้มจั๊บ หม้อนี้เป็นหยังเนี่ย หม้อนี้ต้มเส้น ถ้าเฮาอยากชิมเบิดซุอย่าง ต้องกินอย่างละหน่อยเอา มา เฮามาปรุงน้ำจิ้มแหนมเนืองไปกินบัดนี้ แหนมเนืองสุกแล้ว ผู้ใดมักหวาน มักเผ็ด มักเค็มนี่มาปรุงเอา โซนนี่ แต่ว่าปานใดบ่ใส่พริกหลายดอก ใส่ถั่วบักอย่างหลายเลย เพราะว่ามักถั่วดิน ปรุงเอาถ้วยต่อถ้วย ถ้วยไผถ้วยมันเลยพี่น้อง มักรสชาติบ่คือกัน มื้อนี้ตั้งใจว่าสิมากินแหนมเนืองคักๆ ล่ะพี่น้อง อาหารอันอื่นก็เป็นส่วนประกอบเนาะ ก็อีกอย่างหนึ่งเฮาก็อยากพาแม่ไปกิน เพราะว่าวันแม่เฮาบ่ว่าง เราก็ถ่าน้องสาวมาจากอุดรนำ พร้อมหน้าพร้อมตา คือสิมีความสุขดีซั้นเด้ ปานใดคิดว่า กินอิ่มแล้วปานใดก็เลยถามแม่ว่า มักบ่ แซ่บบ่ ลาวก็เลยว่า มักอยู่ แซ่บอยู่ ว่าซั้น เพิ่นว่า เออ มักก็สิพามาใหม่เนาะ